จักแม่ใดเป็นแม่ใดเด้นี่ จักลูกตัวใดเป็นลูกตัวใด กินนำกันนี่เลย นี่เป็นความน่ารักของน้องหมูสองแม่นี่ เพิ่นเลี้ยงลูกซอยกัน เรียกว่ากินนมตัวใดก็ได้ นี่เป็นลูกหมูที่คลอดไล่กันประมาณ ทิ้งช่วงกันประมาณ 7 วันถึง 8 วัน น่ารัก อาหารหลักคือมันหมากยีด เบิ่งขาเพิ่น ไก่แม่ดำ เรียกว่าเป็นมิตรที่ดีต่อกันพี่น้อง เป็นลูกหมูน้องหมู แม่หมูที่มีความปรองดองพี่น้อง อยู่นำกันแบบมีความสุขเลย ทั้งเบิดเก้าตัวพี่น้อง แม่ดำนี่ให้ลูกห้าตัว แม่ด่างให้ห้าตัวกัน แล้วก็ตุยตัวหนึ่ง แม่ดำนี่ให้ลูกเป็นเพศแม่ทั้งเบิดเลย ส่วนแม่ด่างนั่นให้ลูกเป็นเพศผู้สี่ตัว เพศแม่ตัวหนึ่ง เพิ่นตุยตัวหนึ่งพี่น้อง ก็ซอยกันเลี้ยงลูกนี่ ขนาดตัวดำ แม่ดำลูกมา ก็ไปกินนมแม่ด่าง ซึ่งบ่มีการคัดค้านแต่อย่างใด เรียกว่าถ้อยทีถ้อยอาศัยกัน เอาละ เป็นจั่งใดล่ะ อิ่มแล้วบ่ เขาจะกินแบบนี้ล่ะพี่น้อง วันเนาะ สำหรับคลิปนี้พี่น้อง ผมเกษตรพาเพลินพี่น้องเนาะ ต้องขอขอบพระคุณทุกการรับชมนะพี่น้อง หากว่าคลิปนี้ดีมีประโยชน์ ฝากกดไลค์ กดแชร์ กดคอมเมนต์ เพื่อเป็นขวัญกำลังใจ สำหรับมื้อนี้ขอตัวลาลงไปก่อน พบกันใหม่ในคลิปหน้า บ๊ายบาย สวัสดีครับผม